깊어가는 가을, 무한군민을 위한 가을밤의 힐링큐 콘서트에 여러분을 초대합니다. 9월 27일 수요일 저녁 7시, 남학중앙공원 특설무대에서 펼쳐지는 이번 콘서트에는 박현빈, 한예진, 이혜리, 조승구, 성진우, 금장기, 김단아, 미스터팡, 제이형 등 국내 최고의 인기각들이 총출동해 잊지 못할 무대를 선사합니다. 깊어가는 계절, 활력을 불어넣을 특별한 시간, 가을밤의 힐링큐 콘서트에서 가을의 낭만과 여유를 가득 느껴보시길 바랍니다.